cứ dương nó nè. Ừ. Mai khu chắc bà sân chỉ là sân nạp phung nữa. Kết đăng tham mai khu bác phẻ kê. Mới khơi tờ lối bọc kê nữa. Bố kê tầng ơn nữa. Bà có chức khăn mai khu chỉ mình khám thế. Bà sân chỉ bên nắng. Mai khu bà có chế bà bá. Mai khu mai khu chụp tên nha. Càng phải bá tầng ơn đi. Vì cứ chỉ ẩm phớp áp nha mai khu. Mai khu mai khu chụp bóp phê nha xong là phông dương tên nha. Nhưng chưa tham mai khu cứ chỉ một nụ bà cài. Hai một nụ bà cài đôi chỉ mai khu nha. Nên ai phơ đương lọ lọ chỉ chờ nói là xong là phông dương nha. Mình phải giáo chút phụ cốt nha mai khu nha. Mai khu chụp sang bám thân nha mai khu. Hai ngọt phẻ biên thật ấy. Cứ khi nhóm bà rong phí mai khu. Khi nhóm ở trong ai mai khu bà bạ thế. Bà thơ ơi anh lọp. Ní, anh bà rong phí dương là nợ nóng phong nó. Dương ọc con anh á. Đã anh bà rong phí dương. Bần tay đi nè anh lọp. Nó, anh cầm mạch mà chết đang rương dương nè lọp. Dương tẻ thơ mạc luôn này rồi sân tả lọp. Ní ơ, chỉ rương là bao dương. Anh cầm mạch chết đăng. Dương khó mà nặt anh. Dương anh mà chừng châm. Thế anh bay chi mình đang con dương hói. Mau phải trả dương tiết. Anh lắm. Mai khu. Nè chấm tóc nè. Khu chụp. Chụp che đang rương dương. Dương nà lắm. Chắc chai bị mất mình ngon chè chắp. Chanh tớ. Chanh tớ. Công che đang rương dương. Chắp chanh nhá. Chanh ngày lươn tớ. Ui à lắm. Anh em bà trời dương khai mà ngày ăn đó chết tê. Ui. À lắm. Thời dương cái đáy chơi rô thằng à lắm. Mai khu thua bát ni. Lọp ta. Mai khu. Hát ấy có mai khu tập bóp hàng xong là phung chân. Mai khu ở khách bát tia ấy. Lọp xong đá lơ cả nhà mẹ nè. Trong ban này tha. Lọp hai chị đăng ca bật tiền ó hai mẹ nè lọp. Chúng mình đang tha anh dạy bắp ai nhờ mạch lõ anh nha lòng. Cô tha rương đi á. Mình tốt cả nhà mình để ai nha. Còn mình trơ đây. Cô viên chưa cầm nật rồi bắp bụt thép tặng ơn. Bụt thép. Cô thép mên tên là cô thị đá. Ca bư bụt thép quát nơi cầm lõ á. Quát cái chi bụt cụ. Ta lỡ á, ảnh dụng quát tràn tư. Sau cặp hiệp bác quát nâng cậu trốn trốn. Quát cậu thơ bác cụ lên cạt. Hai quát cậu chùm rồi nhỏ cả nhà nâng á. Thơ mai cụ chùm nụ quát. Tại cả nhà có cái niềm chăng thơ đây. Tại bê khá lọp đăng ấy. Mình nụ dương mà nẹ. Prom thơ vầy vầy cục giang. Nơi đẹp luôn ai nha mình chăng thơ. Cả bì nhóm nơi tôi. Bốc mai rồi bác nhóm bán sạp tớ. Hơi cụ thép nâng mình phón á. Bạn do bụng chung tiền phi. Một nơi chỉ mùi. Quát bạn chỉnh châm bệnh bạch mơ thai bụng chung giang lọ. Quát tiền phi á, miên con khăn á. Nhưng nâng cả nhà. Khá chưa mình được nghĩa đó sắp thức ngay đi á. Có để xa quát đây. Hơi á, lọc đăng ấy. Biệt thà con srai đi á. Đại thua ơi cả nhà, prom thua chư mẹ cụ. Tập bọc bạc nẹ sốc nẹ phôn nâng á lọc. Hai ở vầy đại căn lại sắp đai tiết luôn. Phép đã chơi mẹ cừu, đai nẻ sốc nẻ phung kê cà rụp nâng ý. Thôi ơi cả nhà phát đầu. Cà bật tớ á, cả nhà cứ chơi mình lỡ lòng. Bạn tài... Bạn ủi bóng, hãy mươi nẻ phung ạ. Kì cặp ngồi tình dậy kia. Ê, lỡ bó ai được chứ ngào. Tộp nâng lụ thục tiền.
ตาคิดเต้คิดเต้ติ้งทุกทีนะล่ะบ้องยืนตั้งเฮ้ยแต่ยืนจ้องซัวท่าคิดติ้งทุกไซอ๋อยอมอัดดังนะล่ะบ้องไอ้มันเชื่อตายทั้งไงนามวยอ่ะไอ้หนังบ้านเชื่อท่ากันยาชิมหนึ่งลองจังจบเจอไงหลบโจสมระนะยังตะเลงจำตายหลบมันตายเรื่องนี้อ่ะกูเชื่อเรื่องอัดกับบังดำใบสบัดตะเพ็บหลบปะหลบก็มีเรื่องนั่งปรับในนายซ้อนนะจังมันตะลิงจานนั่นนะมาคุยที่ร้านเอาชิมมาจุนจานขู่นั่นนะนั่นคุยที่ร้านนะมันได้เต้หลับเตอร์สมระจนนะโดยซาตังไงนี่ฮะหลับเพื่อการเงินจราหน่อยมาจริงกูลีนะสาตายนะบาทออกคุณลูกไปคุณชีหัวบ่ตอนนักลาตายเท่ขยมดูท่าเนียงตึมเตยขมเอาโจ้เลยปั่นแม่นหายมันดำบงนะลงไปภูมิขยมสมานแต่เนียงตึมนู้ជាមនុស្សរបស់លោកវិភូមិនេះបញ្ជូនទៅធ្វើពុតជាខ្មោចចូលឲ្យកញ្ញានោះបង្ក្រាបដើម្បីបង្គួតអ្នកស្រុកមានដឹងឯណាថានាងទឹមនោះខ្មោចចូលមែនតើខ្មោចចូលមែនតើហើយកញ្ញាបង្ក្រាបខ្មោចបានយ៉ាងម៉េចទៅអូមិនមែនកញ្ញាទេគឺខ្ញុំនេះហើយជាអ្នកបង្ក្រាបខ្មោចនាងទឹមនោះលោកគ្រូថេបនឹងបាទបង្ក្រាបខ្មោចមានរបស់ល្អអត់ប្រាប់គ្នាเนยนะสมมือแต่หนึ่งเมินมันบานที่เมินมันบานตัดเมนลงไปภูมิลูกแทบเนี่ยมีเนื้อรบละอ้อกำนังแต่ทอมดาตีขยมสลายรบบมีรบละอ้อจังกำนังก็จะเรื่องทอมดาได้ก็เป็นแต่บาสันจีจังลุกคอมพลีทรับขยมจีวตุกโบจีบาดบาดบาดนี่โลกไปภูมิประชุมครองไข่นี่ประชุมไข่นั่งไงบาดลูกเทพหล่อเม่นบ้องนะหล่อนะโลกไปภูมิบามันรำคาญไปเต๋เขยิมจังอ้อยโลกไปภูมินี่ช่วยเรียบมันนึกเอาแต่ช่วยมืออาสามเขยิมพองปลุกบาจุบขมอยเนียงตึมเตียนนะตรำเขยิมอับโบอับเปียนี่ตกมันจอบตีเอ้ก็เพลนะลูกแทบยื่นโรซี่จมูกเรียสรับมีเรื่องไอ้ใจจุยขึ้นจังหายบาปก็เพลไอ้จำขยมรีบจอมมนุเอาแต่จุยลูกครูแทบตัวครูไอ้ตะบดองนะบาปออกกุนนะลูกพี่ภูมิออกกุนลูกไม่ภูมิเหม็นแตนบาปออกกุนเพลนะปกตายทีนะบาปบาปบาปบ่ายจังขยมมันรำคาญลูกใบภูมิเตะขยมเรียนเธอไปใช่บ้าบ้าบ้าไหนกี่ลูกเพ็ดนะจีสบสบายเจ้าบัดคือบักละบ้องละบ้องอีก้นเมฆคุ้มตั้นเนี่ยจังมาสังหามลังหลัง
ขึ้นมาชัดสังหารจ้าหน้ามิงลอยเตี้ยครับออกกุญแจหน้ามิงจ้าไอ้บ้องลือบาดบาดบ้องไอ้ยังฮะคือบาดเพลย์ละบ้องนะบ้องปวดโถยอ่ะตีไอ้ปัจจัยงงเหม็นเว้ยบาดเพลย์ก็ได้ไปมุกเก็บมาได้ไปกลายยังเต้เพลย์เหม็นไปไอ้ยาตีไอ้ละบ้องชกอันมีปราบขยมจังละบ้องไอ้ยาทางเข้ามาดิบ้านบ้านอุบองไอ้มือหน้าผมกี่กระปงติงใส่แก่ไอ้ละบ้องอันจะชงาโตบนั่งลุทุกเตียนตาเกตเตอร์เกตเตอร์ติงทุกเตียนนะละบ้องยืนตั้งเฮ้ยแต่ยืนจ้องซัวท่าเกตติงทุกใส่อ๋อยอมอัดดังได้ละบ้องอตีบ้านนึกเชื่อเธอใส่ทิศมันพร้อมโจ้เติมมือตื้อใครอ่ะเมื่อไงทีฮีเฮ้ยละบ่ฮีใครจะนานบ่โจ้ไอ้ใครเป็นน้องใจฮะไอ้เป็นน้องใจอ่ะฮะไอ้เป็นไงนุ่มตะเมื่อไม้คู่กันเนี่ยไม้คู่กันเนี่ยเฮ้ยไม้คู่กันเนี่ยเก่าใช่ยังอดเบียดใครดิละบ่แอดดังไงไม้คู่กันหน้าหลับใบหน้าหลับโง่โง่โง่เป้าเนี่ยชกเนี่ยพุ่มยุ่งมาไปพุ่มแกก็มาหน่วยครึ่งมาหลังก็ก็พลุกตะพลุกได้แกหลับใบไม้คู่กันเนี่ยมือจมูกเจี๊ยบานเถินมุกดันขมเอาแล้วไปยังนานบอกแล้วไปยังมือจมูกไอ้กูเจี๊ยบขมเอาจูเพียขมเอาอับจมเอาฟุ้งจมให้มันตามแล้วบอกทับกันล็อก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 ให้ดังอัดตั้งปีไม้กรัวบานตะแคบขมเอาได้โจหนึ่งตะเมาย้ายปีทานนึกตามซาหนูตามเพลาจีบซ้ายนึกตามเตะเกย์ย้ายตัดสาวไม้กรัวกรุบกรุบเนี่ยคืนอัดจังว่ามนุษย์ครบเคลียร์กับพลุกตะพลุกได้กับเชื่อเลยไหมครูอันนั้นเอาซาไถกู้ดเอาซาได้ซาตาบอกปูคนบ้านนั่งหัตถ์รถบ่ไหนครูเว้ยบ้านจะเก่งนอนคืนนี้หมกมือไหมครูไปนี่กันยา